31 ธิดาลาว ฮับเชิญงานใหญ่ มีเวทีหมอลำชื่อดังประจำอำเภอโพนทอง ต่อเขตช่องเม็ก อุบลราชธานี ท่านผู้ชม FC แฟนคลับ เป็นเวทีหมอลำของเขตภาคใต้ อาจจะบ่ใหญ่ส่ำหมอลำไทย แต่เชื่อว่าอยู่เขตนั้นก็คือตัวตึงแน่นอน ทักทายสบายดี FC แฟนคลับทุกๆท่านก็แล้วกัน มาพบมาพ้อกันคลิปนี้ มาอัปเดตข้อมูลข่าวสารเกี่ยวกับงานฮับเชิญวันที่ 31 มีนา ของน้องธิดาลาว อยู่ที่เมืองโขง ดอนเบ็ง เมืองโขง ท่านผู้ชม FC แฟนคลับ ซึ่งเป็นเรื่องราวข้อมูลข่าวสารหลายคนก็ตั้งตารอคอย ว่าน้องธิดาลาวฮับเชิญครั้งนี้ไปขึ้นเวทีแนวใดเป็นแนวใด หรือว่ามีเจ้าภาพเจ้าการเจ้างานเชิญไปขึ้นบ้านหมอกบ้านใหม่ เฮือนหมอกเฮือนใหม่ มีดนตรีกีตาร์โปร่ง แล้วก็มีคีย์บอร์ดหน่วยหนึ่งซื่อๆ ซั้นดอก แต่ว่ามันบ่แม่นงานนี้ ถ้ามาสมเทียบใส่กับอยู่เขตละแวกนั้น ก็คือว่างานใหญ่เด้ท่านผู้ชม เป็นเวทีหมอลำ แล้วก็มีไฟแสงสี มีการประดับประดาเนาะ ค่อนข้างว่าดีละ แต่ว่าคันสิเอามาเทียบใส่กับเวทีหมอลำไทย มันก็คนละยุคคนละสมัยกันเนาะ มาอิงใส่กับฐานเศรษฐกิจของลาวก็เป็นฐานเศรษฐกิจน้อยๆ รายรับก็น้อย เงินเดือนก็บ่หลาย ฐานประชากรมีแต่ 7 ล้านกว่าคน เพราะฉะนั้นทุกสิ่งทุกอย่างเวลาเฮ็ดขึ้นมานี่ มันจึงเป็นลักษณะคือองค์กรขนาดน้อยเนาะ ถ้าเอามาเทียบใส่ไทยก็ส่ำองค์กรขนาดน้อย ส่ำวงหมอลำซิ่งวงหนึ่ง แต่ถ้าเอาไปอยู่ประเทศลาวก็ถือว่าองค์กรใหญ่ เพราะหยัง เพราะฐานประชากรทั่วประเทศมีแต่ 7 ล้าน การที่เฮ็ดเวทีส่ำนี้ การที่มีบุคลากรส่ำนี้ ก็ถือว่าบ่ธรรมดาแล้วอยู่ทางฝั่งนี้หั้นนะท่านผู้ชมเนาะ ซึ่งวันที่ 31 นี่ ทีแรกข้อยก็คิดว่าเจ้าภาพจ้างไป เอาไปลงใส่กับวงดนตรีของเขาเอง มันบ่แม่นเด้เนาะ มันมีจ้างกันต่อ ที่เดิมเจ้าภาพนี่จ้างวงหมอลำวงนี้มาแล้วเนาะ เจ้าภาพนี่จ้างวงหมอลำที่มีชื่อว่าบ่าวลูกแคนเนาะ สำนักงานตั้งอยู่เมืองโพนทอง หรือว่าอำเภอโพนทองเนาะ อำเภอโพนทองนี่อยู่ฝั่งน้ำของ ติดกับฝั่งประเทศไทย มันมีเมืองจำปาสัก แล้วก็มีเมืองโพนทองนะ เมืองโพนทองนี่เป็นต่อเขต อยู่เขตวังเต่าช่องเม็ก ท่านผู้ชม วังเต่าช่องเม็กนี่ขึ้นกับเมืองโพนทองนี่แหละเนาะ เพราะว่าค่าเวียงจันทน์ลงไปใต้จึงมีหมอลำ ค่าเวียงจันทน์ขึ้นมาเหนือนี่มีขับทุ้ม มีขับ ขับกับลำนี่มันต่างกันเด้ครับท่านผู้ชมเอ้ย ซึ่งประเพณีต่างกัน แล้วจะมาตั้งหมอลำอยู่ทางภาคเหนือก็บ่แม่น บ่คือ หมอลำต้องตั้งอยู่ภาคใต้ โดยเฉพาะคือเขตจำปาสักนี่เหมาไปเลย หมอลำน่ะ อยู่เวียงจันทน์นี่ก็บ่มีเลย เวียงจันทน์นี่ส่วนใหญ่นี่เป็นวงลูกทุ่ง วงใหญ่ๆ ส่ำหมอลำใหญ่ไทยเลยเวียงจันทน์ แต่ภาคใต้นี่มีวงสตริง แล้วก็มีลูกทุ่ง แล้วก็มีวงหมอลำ หมอลำเป็นหมอลำอีหลี แต่งชุดคือกันกับหมอลำไทยนี่แหละ มีห้อยเหรียญ ห้อยเพชร มาลิบมายับ บ่แตกต่างจากหมอลำไทยเลย แตกต่างแต่ว่าขนาดน้อยกว่า องค์กรน้อยกว่า ไฟแสงสีอาจจะบ่สว่างจ้าคือกันกับหมอลำไทยปัจจุบันนี้ แต่ว่าอดีตนี่ก็คือกัน แบบเดียวกันเลย หมอลำไทยก็ผ่านจุดนี้มาคือกัน ข้อยเชื่อว่าอีก 10 ปีข้างหน้า หมอลำลาวก็จะก้าวขึ้นไปเป็นเวทีใหญ่ไฟแสงสีใส่จอ LED เช่นเดียวกันเนาะ เจ้าภาพเพิ่นจ้างหมอลำปุ๊บ เอาไปลงใส่บ้านเพิ่นเนาะ หมอลำจะไปลงอยู่ที่น่าจะเป็นบ้านอีหยังเนาะ บ้านโพนทอง น่าจะเป็นบ้านโพนทอง อยู่ที่ดอนเบ็ง ดอนเบ็งนี่เป็นหนึ่งใน 4,000 ดอน เป็นหนึ่งใน 4,000 เกาะ ชื่อว่าเกาะเบ็ง จะบ่นอนอยู่ในเกาะดอนโขงเกาะใหญ่เด้ เกาะใหญ่เป็นเกาะอยู่สำนักงานเมือง มันจะมีเกาะเล็กเกาะน้อยที่มีประชากรอยู่หลักพัน หลักหมื่นแบบนี้นะท่านผู้ชมเอ้ย แล้วก็ดอนเบ็งหรือว่าเกาะเบ็งนี่ก็เป็นดอนหนึ่งคือกัน ซึ่งวงหมอลำที่เขาเจ้าจ้างไป บ่าวลูกแคนนี่จะไปลงหั่น แล้วเจ้าภาพเจ้าการเจ้างาน เพิ่นน่าจะฮู้จักธิดาลาว เพิ่นน่าจะเป็น FC แฟนคลับของน้องธิดาลาว เพิ่นก็เลยเชิญน้องธิดาลาว จ้างน้องธิดาลาวให้ไปขึ้นวงหมอลำบ่าวลูกแคน ซึ่งหว่างกี้นี่เห็นทั้งเพจหลักของบ่าวลูกแคน วงหมอลำดังกล่าว ได้ออกมาโพสต์เรียบร้อยแล้ว เดี๋ยวจะให้ทุกคนฟัง จะให้ทุกคนเบิ่งพร้อมๆ กัน นี่อยากจะให้ทุกคนเห็น อันนี้คือน่าจะเป็นหัวหน้าวงหมอลำ หรือว่าพระเอกวงหมอลำ เสียงของลาวนี่คือกับหมอลำคนหนึ่งที่ลำอยู่ทางภาคอีสานนี่แหละ ปัจจุบันนี่เพิ่นน่าจะเฒ่าจะแก่ไปแล้ว แล้วก็มีการลงป้ายเรียบร้อยแล้วทุกคน นี่ นี่เนาะ มีไฟแสงสี มีสมาชิกของวงหมอลำเพิ่นก็มี 10 กว่าคนได้ หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 11 12 13 14 15 16 17 17 คน แล้วก็มีตลก ท่านผู้ชม เป็นแบบเดียวกันกับโครงสร้างนะ เป็นแบบเดียวกันกับหมอลำไทย แต่ว่าขนาดน้อยกว่า เวทีส่ำกับหมอลำซิ่ง แล้วก็บุคลากร ทั้งนักร้อง ทั้งตลก ทั้งคอนวอกคอนวอย ข้อยเบิ่งแล้วน่าจะอยู่ในราวๆ ประมาณ 30 ถึง 40 คน ซึ่งมันแตกต่างจากวงหมอลำอยู่ทางฝั่งไทย บุคลากรนี่หลักร้อย 50 ขึ้นหน้า ท่านผู้ชม FC แฟนคลับ เอาละ ถึงจั่งใดก็ตาม นี่คือนิมิตหมายที่ดี เป็นการมาขึ้นเวทีค่อนข้างว่าใหญ่ ครั้งแรกที่น้องได้มาขึ้นก็เป็นเวทีส่ำเดียวกัน ส่ำกับเวทีที่น้องมาขึ้นอยู่ที่เซโน แต่ว่ารูปแบบต่างกัน ตัวนั้นเป็นวงสตริง อันนี้เป็นวงหมอลำ การตกแต่งเวทีก็จะแตกต่างกัน และก็จะเป็นครั้งแรกที่พี่น้องชาวลาวจะได้ชมหมอลำ พี่น้องชาวไทยจะได้ชมหมอลำลาว จะได้เห็นเวทีของหมอลำลาว จะได้เห็นฝีไม้ลายมือของหมอลำลาว แต่ข้อยขอออกตัวไว้ก่อนว่า ส่ำกับหมอลำไทยเมื่อประมาณ 20 โอ้ 30 ปี 30-40 ปีซะ ส่ำกับหมอลำไทยประมาณ 30-40 ปี ประมาณ 30 ปี ก็เป็นเริ่มต้นแล้วนี่แหละหมอลำเนาะ เขาเอิ้นว่าประวัติความเป็นมาของหมอลำก็เป็นแล้วนี่แหละ เมื่อก่อนนี่แสดงติดดิน ต่อมาก็ยกพื้นไม้ขึ้นมา มีกลองมือ แล้วก็มีแคน ส่ำนั้น ต่อมาก็มีกลองมือ กลองยาว แคน มีกระจับปี่หรือว่าพิณมาใส่เพิ่ม พัฒนาจากเวทีไม้เป็นเวทีเหล็กเนาะ ก็เวทีเหล็กก็คล้ายๆ คือกับหมอลำซิ่งนี่แหละ จากน้อยไปหาใหญ่ๆ ประเทศที่เจริญกว่าคือฝั่งไทยก็มาฮอดจุดนี้ก็เฮ็ดใหญ่ขึ้นกว่าหมู่ เพราะอิงฐานทรัพยากรเนาะ เจ้าของวงมีเงินหลายเขาก็เฮ็ดเวทีใหญ่ อันนี้เจ้าของวงอยู่ทางฝั่งลาวยังมีเงินยังน้อยอยู่ ก็เฮ็ดเวทีน้อยตามขนาดเศรษฐกิจของวงเขาเจ้านั่นเองเนาะ ท่านผู้ชม FC แฟนคลับ อันนี้คืออัปเดตล่าสุดเกี่ยวกับงานฮับเซิญวันที่ 31 อยู่ที่เมืองโขงจำปาสักของน้องธิดาลาว ฝาก FC แฟนคลับทั้งใกล้และไกล กดไลค์กดแชร์กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา พ้อกันใหม่ในคลิปหน้า ลาท่านผู้ชมไปก่อน สบายดี